আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমি অখন আছি বুরুঙ্গা। বুরুঙ্গা আছি আপনার সকলর পরিচিত এলাকা পিয়ারাপুর আছি, বুরুঙ্গা পিয়ারাপুর। তো বুরুঙ্গা পিয়ারাপুর আইছি একটা কারণে, কারণটা অইলো গিয়া আমি দেখাইতাম যে আপনারে যখন বন্যা আছলো, যখন বুরুঙ্গা পৌঁছিলাম, আপনারা সকলে জানেন যে বুরুঙ্গা প্রচুর পানি আছলো। সো পিয়ারাপুর আইছি, যতটুকু আমি আইতাম পারছি অতটুকু। তো পিয়ারাপুর আইছি, দেখাইমু যে পিয়ারাপুরর রাস্তার কি অবস্থা, বন্যা রাস্তা কি ক্ষতি করছে, রাস্তা এখন কোন পর্যায়ে আছে। সো আমি আছি পিয়ারাপুরর যে একটা আপনার বুরুঙ্গা যে পিয়ারাপুর স্কুল, আপনারা দেখা যায় ওর পিছনে একটা স্কুল, এটা primary school. So primary স্কুলর সামনে আছি, আর আমি যেন আছি একটা কাঁচা রাস্তা, আপনারা দেখরা কাঁচা রাস্তা, সামনে আছে একটু পাকা রাস্তা, পাকা রাস্তা তো দেখছি পানি ভাঙ্গা। সো সবগুলা আমি দেখাইমু, রাস্তার ভিডিও দেখাইমু। যদি সম্ভব হয় তাহলে কেউর বাড়ি তোলার চেষ্টা করবো, কারণ যেহেতু আমার এলাকা না, সো কেউর বাড়ি হুট করে তোলা সম্ভব নয়, মামলা কেস খাইলিমু, কারণ আমি অলরেডি আমার একটা প্রবলেম চলে, সরকারি একজন ব্যক্তির লগে প্রবলেম চলে আমার। সো ভিডিও লইয়া, সো দোয়া করবা। আর বুরুঙ্গা থাকি আমরা শুরু করি, পিয়ারাপুর থাকি শুরু করি আমরা start video. So লগে থাকউক্কা। সো ভিউয়ার্স, আমরা এখন আছি বুরুঙ্গা পিয়ারাপুর মেইন যে রাস্তা। সো আগে দেখছইন আপনার যে মেইন রাস্তার সাইডে যে রাস্তাতে গেছে, রাস্তাতে এখনো পানি রইছে। সো আমরা আছি এখন বুরুঙ্গা পিয়ারাপুর মেইন যে রাস্তা, রাস্তা দেখা ইট সলিং রাস্তা, তারপরে ফেক। আশপাশে বাড়ি আছে, বাড়ির সাইডে এখনো পানি রইছে, পানি এখনো পুরা দমে শুকাইছে না, কিছু পানি রইছে। তো যে হারে বৃষ্টি দেয়, যদি বৃষ্টি লাগে, প্রতিদিন বৃষ্টি দেয়, তাহলে পানি আবার বাড়ার সম্ভাবনা আছে। আমরা জানি যে আবহাওয়া অফিস থাকি বাংলাদেশ থাকি সতর্কতা দেওয়া অইছে যে আগামী আগস্ট মাসেও বন্যা হওয়ার খুবই সম্ভাবনা আছে। আমরা এই রাস্তা ধরি ধরি আমরা বুরুঙ্গা বাজার যাইমু, মেইন বাজারো যাওয়ার চেষ্টা করমু, যতটুকু যাওয়া যায়। আসলে অনেক ফেক, আর ইটা ফেকর মাঝে আটা, তা আরো বিরাট কষ্ট। সামনে আছে ফাঁকা, ফাঁকার সাথে আমরা উঠি যাইমু আর 1 মিনিটের ভিতরে। এখন বৃষ্টি দিছে তো, হয়তো আগে শুকনা আছলো, কিছুটা শুকনা আছলো, এখন বৃষ্টি দিছে তো পিছলা অই গেছে, ফেকও পিছলা, কংক্রিটও দেওয়া, তো তারপরেও মানে রাস্তা আগর মতো নাই আমার কাছে লাগে, কারণ আগে গুছালো রাস্তা আছলো, এখন অই গেছে অগুছালো রাস্তা, কারণ পানি আছলো, যার কারণে এই অবস্থা। যদি ইনো পিছলা খাইয়া পড়ি তে মান ইজ্জত সবই শেষ। বুরুঙ্গা বাজারে উঠা যাইতো না, আস্তা পড়িছে, সব যাইবো। সো আমরা পিয়ারাপুরের একটা বড় নদী দেখরাম, আমরা এটা কই গাং বা একটা নদী, দেখরা অনেক বড় নদী একটা। এটা নাম এখনো জানছি না, বাট আমি জানার চেষ্টা করমু, বা আপনারে জানানির চেষ্টা করমু, দেখি পাই জিকাইমু। আমরা আছি ফাঁকা রাস্তাত, মেইন রাস্তা, বাজারো যাওয়ার যে ফাঁকা রাস্তা, ওটাত আছি। নতুন একটা বিল্ডিং, হয়তো বন্যার কারণে কাম বন্ধ। ওই দেখরাম কলা গাছর তৈরি নৌকা, এখন ফালাইল, বাট এগু ব্যবহার অইছে আপনার, যখন পানি আছলো তখন একটা ব্যবহার অইছে, বাট এখন পানি নাই, সো এগুলার মূল্য নাই। পানি গেছে গেছে, এগুলোর গুরুত্ব কমে গেছে। গাঙ্গর স্রোত দেখরাম, আমরা দেখরাম যে ফেনা, বাট গাঙ্গর স্রোত ফেনা এক জাগা থাকি অন্য জাগাত যার, বাট গাঙ্গর স্রোত আছে। ই গাঙ্গর নাম আমার এক ছোট ভাইরে জিকাইলাম, পাইছি এক ছোট ভাই, তারে জিকাইলাম, "ভাই, গাঙ্গর নাম কিতা?" বেচারা কইলো, "বুড়িগঙ্গা।" এখন বুড়িগঙ্গা কতটুকু শিওর আমি জানি না, হয়তো বুড়িগঙ্গার ঢাল, ঢালফালা ইবা আইছে, ঢালফালা আইছে ইবা বুড়িগঙ্গা। কিন্তু এখনো পানি রইছে রাস্তাত, আপনারা দেখরা যে এখনো সেকসেকা পানি রইছে রাস্তাত। পিয়ারাপুর গ্রাম থাকি আপনার বাজারো যাওয়ার যে রাস্তা, রাস্তার মুখে আমি যাইরাম হাঁটি হাঁটি, পাশে বাম দিকে একটা নদী, হয়তো বুড়িগঙ্গার ঢাল, মানে যতটুকু আমার এক ছোট ভাই কইছে, বাট কেউ পাইছি, সিনিয়র কেউ পাইরাম না, পাইলে আমি জিগাইলাম রে নদীটার নাম কিতা। আসলে সপ্তাহ পরে নতুন কোনো এলাকাত গেলে, নতুন কোনো জাগাত গেলে ভালা লাগে, কারণ দেখতেও ভালা লাগে। আমারে আগে সে ফোন দিছিল, আমি আর ফোন চেক করতাম পারছি না। ভিডিওত লাগছিলাম, সে একজন ভাই সাক্ষাৎ নিলাম, তখন ফোন আইছিল, আর ফোনও দেখছি না, কে ফোন দিছে। আমার ফ্রেন্ড একটা ফোন দিছে। গাঙ্গো প্রচুর স্রোত, প্রচুর স্রোত। অত উফরো পানি এলামির নিচে দি, তার কারণে স্রোত। আপনারা দেখাই গাঙ্গো স্রোত। আসলে আমি একজন মানুষও পাইরাম না, তো আমি জিকাইতাম। সেগুলো পাইরাম না, জিকাইতাম না। কারণ এই নদীর নামটা কিতা বা নদী কিলা কিতা জিকাইতাম, পাইরাম না। বে, বে। খুশু, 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 খুশু। বে, বে, বে। সো, একজন ভাই পাইছি আমরা, হুজুর মানুষ। তো ভাই, তানরে জিকাইমু আমরা, এই নদীর নামটা কিতা বা কিলা কিতা, যদি জানইন তো অবশ্যই আমি আপনারে জানাইলিমু। আমরা ফিশারি দেখলাম, দেখরা। তো মাছের ফিশারি, তো অবশ্যই পানি ডুবছে। তারপরে নেট টাঙ্গাইল, অনেক উঁচা করে নেট দেওয়া। আমার বুক পর্যন্ত আয় নেটে। জি, নদীর নামটা কিতা? আসলে নামটা শিওর আমার জানা নাই, কিন্তু আমরা বুড়ি নদী কইয়া ডাকি। বুড়ি? বুড়ি নদী। আচ্ছা, আচ্ছা। আমি যে হুজুরর কথা কইছিলাম, হুজুরে জিকাইছি, হুজুরে কইছইন তার নামটা পুরা শিওর জানা নাই, তবে হে তারা ইটা বুড়ি নদী কইয়া ডাকইন। আর ছোট্ট ভাইয়ে কইছিল বুড়ি গঙ্গা। আল্লাহ। সো, আসলে বুড়ি গঙ্গা না, ইটা বুড়ি কইয়া ডাকইন তারা। নদীরে তারা যে নাম দিছইন, ইটার নাম অইলো গিয়া বুড়ি। সো, আমরা অখন আছি বুড়ি নদীর কান্দাত। তো ইটা যেহেতু বুড়ি নদী অয়, তাহলে বুড়া নদী কুনটা? বুড়া নদী কুনবায় গেল? তো আমার তো অখন বুড়া নদীরে তুকিয়া বার করা লাগবো। না, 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 ইটা তো চরম অন্যায়। বুড়িরে তারা লইয়া থাকলো, বুড়া তারা কই পাইতাম আমরা? বুড়া তুকানি লাগবো, গুগলো সার্চ করা লাগবো যে বুড়া নদী কুনবায়। সো, আমি মনে হয় বাজারও খুব কান্দা কাছায়, পিয়ারাপুর থাকি বাজারও খুব নিকটবর্তী আমি আইছি। আটতে আটতে পাও বেদনা করে, তো সমস্যা নাই, আলহামদুলিল্লাহ, পাওর বেদনা করুক, সমস্যা নাই। তো আজকে রইদ নাই, অত বড় কথা। আর সবচেয়ে বড় কথা অইলো গিয়া আমি বুড়ির কান্দাত আছি। বুড়ির কান্দাত থাকলে আর সমস্যা নাই, কারণ বুড়ি বলতে বুড়ি নদীর কান্দাত আছি, কুনু সমস্যা নাই। তবে হে বুড়া নদী তুকিয়া বার করমু, বুড়া নদী কুনবায় গেল। বুড়ি রে বুড়ি, ও লক্ষ্মী বুড়ি, বলো না বুড়া আছে কোথায়? বুড়ি রে বুড়ি, ও সোনা বুড়ি, বলো না বুড়া আছে কোথায়? সো ভিউয়ার্স, আমরা দেখুন রাস্তার ভাঙ্গা, হয়তো পানির স্রোতই আসলো, তার কারণে এটা ভাঙ্গি গেছে। তো এই ভাঙ্গা থাকা মানে গাড়ি চলাচল বন্ধ, মানে যেবা যারা যাইবা ইবা আপনার গাড়ি ছাড়া যাইতে অইবা, নাইলে ওখান ঠেলাইয়া তুলতে অইবা। এনো গাড়ি লামাইলে শেষ, গাড়ি অর্ধেক গাড়ি দিব। হয়তো বুড়ি নদী হয়তো ওবা যাওয়ার উদ্দেশ্য বুড়ার টানে, এর লাগি ভাঙ্গি লিছে। তো বুড়া মনে হয় ওবায় আছইন। খুব সুন্দর একটা নাম দিছইন তারা, বুড়ি নদী। আমরা বাজারো আইছি, বাজারর খুব নিকটবর্তী। পিয়ারাপুর সড়ক, বুরুঙ্গা বাজার সড়ক। আচ্ছা, পিয়ারাপুর আবার বুরুঙ্গা বাজার হবে। আমরা ব্রিজও একটা ব্রিজ পরে আপনার ফুল বুরুঙ্গা বাজার, মেইন যে, তার যে বুরুঙ্গার যে মেইন যে বাজার, একটা ব্রিজও হেভি উঁচা, উঁচা। সো ভিউয়ার্স, আমি বুরুঙ্গা ইউনিয়নর যে পিয়ারাপুর যে গ্রাম, গ্রামো ঢুকলাম। আমি আপনারারে ভিডিও দেখাইলাম, আপনারা অবশ্যই দেখছইন। শেষমেশ যে কথা আমি কইতাম চাই, পিয়ারাপুরর রাস্তার যে অবস্থা, কাঁচা রাস্তা আর পাকা যে রাস্তা, দেখছইন তো পাকা রাস্তা এক সাইড ভাঙ্গি গেছে, মানে দুই পার্ট অই গেছে। আর পাকা যে রাস্তা, এই রাস্তার উপরে কংক্রিট থাকলেও আগর মতো আর নাই, রাস্তা পুরাই খারাপ। আর যতটুকু আমি আঞ্জাসে খবর লইছি, এরা কইছইন যে রাস্তাঘাটর অবস্থা প্রচুর খারাপ, মানে বাড়িতও পানি উঠছে। আমারে কইছিলা, "ভাই, এক সাইডে গ্রামো ঢুকো।" সো আমি গেছিলাম ঢুকতাম, গিয়া দেখছি না, সম্ভব নায়, কারণ রাস্তা প্রচুর ভাঙ্গা, প্রচুর কাদা, একলা যাওয়া সম্ভব না, গিয়া ব্যাক করা আরও কষ্ট। কারণ গিয়া ব্যাক করতে চাইলে আমার সন্ধ্যা অই যাইবো, সন্ধ্যা অইলে আমার যে পরবর্তী যে নেক্সট যে ভিডিও আপনার পেয়ারা, যে বাজার লইয়া করা সম্ভব না। সো হিসাবে আমি আইছি, খুবই খারাপ। আর শেষমেশ যে কথা, যদি পিয়ারাপুরর কেউ আমার ভিডিও দেখিয়া থাকইন তো অবশ্যই কমেন্ট করবা। আর বুরুঙ্গা ইউনিয়নর যদি আপনারা দেখিয়া থাকইন, আর যে ভাই আমার কমেন্ট করছিলা, যদি আপনে ভিডিও দেখিয়া থাকইন তাহলে অবশ্যই কমেন্ট করিয়া জানাইবা যে আপনে দেখছইন। এতটুকু, আর কুনতা না। আর যদি কুনতা দেখতা চাইন আপনারা কেউ, অন্য কেউ, তাহলে কমেন্ট করি আমারে জানাইবা। তো আজকের মতো পিয়ারাপুর থাকি বিদায় নিই, আপনারা ভালা থাকবা, আমার লগে থাকবা। এখন যেরা সাপোর্ট কররা, আরও সাপোর্ট করবা, আমরা আপনার কাছ থাকি অউ আশা করি। আর like, comment, share, subscribe দিবা। তো ভালা থাকবা, পিয়ারাপুর থাকি।